हेलो अंडी एला अंदर बागुन्नारा वेलकम बैक टू मै चैनल फ्रेंड्स ईरोजे मंची वीडियो तो मे मुंदुकु वच्चेसानु यस अंडी टाइटिल चूसी अर्थमैपोयि उंटुंदिगा सो नेनैते ज्युवेलरी कलेक्शन अनेदि शेर चेस्तुन्नानु सो इक्कड चूसारु कदा मनकैते बाक्सेस अयिते रेडीगा उन्नायन्नमाट सो दींट्लो अयिते ब्यूटिफुल इयरिंग्स उन्नायि अलागे मोत्तम एंटंटे इंका नेक् सेट्स उन्नायि अन्नी उन्नायन्नमाट सो ना तेलिसि वीट्लल्लो मीकु अन्नी नच्चुतायनि अनुकुंटुन्नानु सो ई वीडियो अयिते मीकु अंदरिकि षेर चेस्तुन्नानु फस्ट नुंचि चूडंडि अलागे एदि बागुंदनेदि कूडा कामेंट चेयंडि अलागे नेनेमि ज्युवेलरी षापिंग चेसाननेदि ई वीडियोलो फुल वीडियो अयिते षेर चेसुकुंटुन्नानु सो ई आलस्यं चेयकुंडा चूसेद्दामु इक्कडैते इंका बाक्सेस अयिते चक्कगा मनकि सो मोत्तं एंटंटे कोरियर अयिते प्याकिंग अनेदि कूडा चाला चाला बागुन्नायि चाला नीट गा कूडा वच्चायनमाट अंटे प्याकिंग अनेदि नीट गा उंटेने मनकि ज्युवेलरी चिन्न चिन्न पूसलु गानी स्टोन्स गानी ऊडकुंडा चक्कगा बागु वस्तायनमाट सो इक्कड वच्चेसि एंटंटे सो इवन्नी बाक्सुलल्लो अयिते मनकि ज्युवेलरी अयिते उन्नायि सो लेडीस् कि ज्युवेलरी अंटे चाला इष्टंगा उंटदि कदा इवेंटंटे नेनु सारीस् पैनकि कोन्नि एंटंटे డ్రెస్సెస్ పైనకి అన్నిటికైతే సెలెక్ట్ చేసుకున్నారు ఏమేం సెలెక్ట్ చేసుకున్నారు అనేది ఇంకా ఒక్కొక్కటి చూపిస్తాను సో ఇక ఆలస్యం చేయకుండా మనము జ్యువెలరీ కలెక్షన్ అనేది చూసేద్దాం సో ఇక్కడైతే ఫస్ట్ ఇయరింగ్స్ ఇవి చాలా బాగా నచ్చాయి నాకు ఇవి చూపిస్తున్నాను సో ఇలా బాక్స్ అయితే సో మనకి చిట్టి బాక్స్ లో అయితే ఇయరింగ్స్ వచ్చాయి సో ఇవైతే నేను 2 టైప్స్ తీసుకున్నాను सो कొంచెం డిఫరెంట్ గా ఉంటుందనేసి నేనైతే ఇవి సెలెక్ట్ చేసుకున్నాను చూసారు కదా సో నాకైతే చాలా చాలా బాగా నచ్చాయి ఇవి సో ఇలా ఏంటంటే మనకి డాల్స్ అనేది వచ్చాయి చూసారు కదా सो चूसर का दगर चूपिस्तुन्नानु एंदुकंटे क्लियर कनिपियडानिकि सो इवेंटंटे जमींदार बोम्मलु अंडि बागुन्नायि कदा सो इवि सारीस् पैनकि लेदंटे मनकि गाग्रास् पैनकि कूडा बागुंटायि अलागे ड्रेस्सेस् कूडा लांग ड्रेस्सेस् कैते चाला बागुंटायि अनेसि सेलेक्ट चेसानु सो नेनैते एक्कुव सारीस् यूज चेस्तानु गा वाटिकि यूज अवुतायनेसि अयिते इंका षेर चेसानु सो एला उन्नायि अनेदि कूडा कामेंट चेयंडि अलागे चाला मंदिकि एंटंटे चाला डौट्स उंटायि अमेज़ॉन लो शापिंग चेयोच्चा लेदा अनेदि सो नेनु अंदुके इंका ई ज्युवेलरी कलेक्शन अयिते चूपिस्तुन्नानु इवि वच्चेसि अमेज़ॉन लो तीसुकुन्नानंडि सो रेट्स कूडा एंटंटे चाला रीजनबुल उन्नायि वीट लिंक्स अयिते एदैते नेनु चूपिस्तुन्नानो वाटि लिंक्स अनेदि किंद नेनु डिस्क्रिप्शन लो इस्तानु चेक चेसुकोंडि अलागे रेट्स अयिते चाला रीजनबुल गा उन्नायि सो इवैते नाकु चाला बा नच्चि इवि सेलेक्ट चेसानु चूसारुगा इला सो इयरिंग्स अयिते इवि सो नेक्स्ट एंटंटे नेक्स्ट सेम नेनु ज्युवेलरी अवे तीसुकुन्नानु अन्नमाट सो अंटे वीट्लल्लो नेनु डिफरेंट गा सेलेक्ट चेसुकुन्नानु ई जमींदार बोम्मलु अनेदि सो इदि ओकटि चूपिस्तुन्नानु अंटे 2 अन्नमाट सो 2 सेट्स अयिते इला तीसुकुन्नानु सो ई ओक रकम बोम्मलु सो अंटे 2 टाइप्स सेम काकुंडा नेनैते इला తీసుకున్నాను సో కింద మనకి ఏంటంటే ఇలా పింక్ కలర్ పూసలు అనేది వచ్చాయి అంటే ఏ సారీ పైకైనా ఇవి మనకి చక్కగా సో మ్యాచ్ అయితే అన్నమాట చూసారుగా ఇవి సో వీట్ లింక్స్ అయితే నేను కింద డిస్క్రిప్షన్ లో ఇస్తాను సో నెక్స్ట్ ఏంటంటే సో కొన్ని సెట్స్ అయితే తెప్పించాను చాలా బాగా నచ్చాయి నాకు అలాగే క్వాలిటీ కూడా చాలా చాలా బాగుందండి చాలా మంది డౌట్ రావచ్చు ఏ డౌట్ లేకుండా తీసుకోవచ్చు సో ఇదొకటి ఏంటంటే నెక్ వర్క్ సెట్ అనేది తీసుకున్నాను సో పింక్ కలర్ చాలా వరకు మనకి ఏంటంటే లైట్ పింక్ కలర్ సారీస్ అయితే ఉంటాయి కదా ఇలా లైట్ పింక్ కలర్ సో మనకి సిల్వర్ స్టోన్స్ అనేది ఇలా వచ్చాయనమాట చూసారుగా సో ఇది ఇదొకటి సో ఇదైతే ఇంకా మనకి ఎక్కువ సారీస్ కైతే బాగుంటుందనేసి ఇక సెలెక్ట్ చేశాను సో ఇలా పెట్టేసుకుంటే బాగుంటుంది సో ఇదొకటి सो दीन लिंक क्या डिस्क्रिप्शन इतारो इयरिंग्स इंकला सैटाई बट मैचिंग सो चाला बा नच्चाई चूसर इवि नेक्स्ट वच्चेसी सो नेक्स्ट सैटे चोकर सो चोकर टाइप
ఇవి పూసలివన్నమాట ఓన్లీ మనం నెక్ వరకు బాగుంటుందనేసి సెలెక్ట్ చేశాను చాలా చాలా బాగుందండి క్వాలిటీ కూడా అలాగే ఇది వచ్చేసి నేను సారీ పైన కూడా వేసుకొని చూసాను అన్నమాట సో ఆ పిక్ అనేది కూడా సో మీకు పక్కన యాడ్ చేస్తున్నాను చూడండి సో ఇవైతే ఇలా మనకి పూసలు అనేది వచ్చాయి సో మధ్యలో అయితే ఇలా గ్రీన్ కలర్ దీంట్లో ఏంటంటే మనకి కలర్ అనేది సెలెక్ట్ చేసుకోవచ్చు సో నాకు ఎక్కువ గ్రీన్ కలర్ అయితే ఉంటాయనేసి అయితే సెలెక్ట్ చేసుకున్నాను సో వైట్ ఏంటంటే మనకి ఏ సారీ పైనకైనా ఇది బాగా బాగుంటుంది అన్నమాట సో ఇది చూసారుగా స్టోన్స్ కూడా చాలా బాగున్నాయండి దగ్గర నుండి చూపిస్తున్నాను కదా చూడండి సో నెక్స్ట్ అయితే ఇయర్ రింగ్స్ దీని లింక్ అనేది కూడా కింద డిస్క్రిప్షన్లో ఇస్తారు రేట్ అయితే రీజనబుల్ ఇదేంటంటే 550 రూపీస్ ఉంది ఇది రేట్స్తో సహా నేను ఏంటంటే వీటైతే లింక్స్ అనేది ఇస్తారు సో చెక్ చేసుకొని మీరు కూడా తెప్పించుకోండి అలాగే ఇవైతే ప్యాకింగ్ అనేది చాలా బాగా వచ్చాయన్నమాట సో ఇది ఒకటి సో నెక్స్ట్ వచ్చేసి సో అన్ని అయితే చాలా చాలా బాగా నచ్చాయి నాకు సో ఇదేంటంటే పూసలది ఏంటంటే మీడియం లాంగ్ ఉందన్నమాట అంటే మరీ ఎక్కువ లాంగ్ లేకుండా అలాగే మరీ తక్కువ అనేది లేకుండా అయితే ఇలా ఉంది సో పూసలు అయితే చాలా చాలా బాగున్నాయి కలర్ కాంబినేషన్ నాకు చాలా బాగా నచ్చాయి ఇవి సో ఇవేంటంటే మనము ఏదైనా పార్టీలకు కూడా వేసుకోవచ్చు అనేసి ఇదైతే సెలెక్ట్ చేసుకున్నాను చూసారుగా ఇలా వైట్ అలాగే మెరూన్ సో ఇలా మనము గాగ్రాస్ పైన కానీ లేదంటే సారీస్ కూడా వేసుకోవచ్చు నేనైతే ఈ సారీ ఎప్పుడైనా సారీస్కి వేసుకుంటే డెఫినెట్గా షేర్ చేస్తాను సో ఇవి పూసలు అనేది కూడా చాలా బాగున్నాయి ఏంటంటే వెయిట్ కూడా ఏంటంటే మనకి కొంచెం వెయిట్ అయితే ఉన్నాయి ఎందుకంటే సో మంచి పూసలు అయితేనే మనకి వెయిట్ అనేది ఉంటాయి కదా సో ఏదైతే కలర్ అయితే పోవు చూసారుగా సో ఇది ఇది ఒకటి తెప్పించుకున్నాను వీటికి ఇయర్ రింగ్స్ అయితే సేమ్ పూసలు ఇచ్చారు సో చాలా బాగా నచ్చింది ఇది కూడా సో ఇవి ఇయర్ రింగ్స్ జస్ట్ మనం హ్యాంగ్ చేసుకోవడానికి మామూలుగా డ్రెస్సెస్ పైన కూడా వేసుకోవచ్చు ఇలా వైట్ కలర్ కానీ మీరు ఏదైనా పెట్టుకుంటే టాప్స్ ఉంటే బాగా నచ్చింది అది కూడా సో నెక్స్ట్ వచ్చేసి ఇది కూడా చాలా చాలా బాగా నచ్చింది సేమ్ ఇది కూడా ఏంటంటే పూసలతోటే సో ఇది కూడా ఏంటంటే మనకి సారీస్కి అయితే బాగుంటుందనేసి సెలెక్ట్ చేశాను ఇక్కడైతే మనకి లాకెట్ అయితే చాలా బాగా లుక్ ఉంది చూసారుగా పూసలు అయితే మెరూన్ కలర్ సో మెరూన్ మామూలుగా అయితే మనకి సారీస్ ఎక్కువే ఉండి ఉంటాయి కదా సో ఇలా వచ్చాయి పైన ఒకటి మనకి ఏంటంటే వైట్ అయితే స్టోన్ అనేది ఇలా ఇచ్చారు చూసారుగా ఇది బాగుంది శారీస్కి అయితే చాలా బాగుంటుంది ఇది ఇది ఒకటి సెలెక్ట్ చేసుకున్నాను వీటికి ఇయర్ రింగ్స్ ఇచ్చారు సో నేను ఏదైతే చూపిస్తున్నానో అన్ని లింక్స్ అనేది కింద అయితే నేను డిస్క్రిప్షన్లో ఇస్తాను చెక్ చేసుకోండి ఎందుకంటే నచ్చుతుంది కదా సో నా సెలెక్షన్ ఒకవేళ నచ్చిందని అనుకుంటున్నాను నచ్చితే మాత్రం డెఫినెట్గా చెక్ చేసుకొని తెప్పించుకోండి సో ఇవైతే ఇయర్ రింగ్స్ అనమాట ఇలా వచ్చాయి వైట్ అలాగే మెరూన్ స్టోన్ వచ్చి సో మెరూన్ అయితే పూసి ఇచ్చారు ఇలా స్టోన్స్ అయితే వైట్ సో ఇది సో నెక్స్ట్ వచ్చేసి ఇవి కూడా చాలా చాలా బాగా నచ్చాయి సో ఇవి అయితే కింద మనకి బుట్ట ఇచ్చి తర్వాత పైన అయితే ఇలా ఆకుల్లాగా వచ్చాయి డిజైన్ చాలా బాగా అనిపించింది నాకు సో ఇది మనం శారీస్ పైనకి వేసుకోవచ్చు లేదంటే డ్రెస్సెస్కి గాగ్రాస్కి కూడా వేసుకోవచ్చు సో ఇలా అయితే వస్తాయి చూసారుగా హ్యాంగింగ్స్ ఇలా సో చాలా బాగా నచ్చాయి ఇవి కూడా ఒకసారి దగ్గర నుంచి చూడండి చూసారుగా చీరలకైతే చాలా మంచి లుక్ వస్తుంది అలాగే నేను మామూలుగా పెట్టుకుంటే కూడా చూసారుగా మంచి లుక్ వచ్చింది సో ఇలా ఇది సో దీని లింక్ కూడా ఇస్తాను సో నెక్స్ట్ వచ్చేసి చాలామందికి ఏంటంటే గోల్డ్ మనకి నల్ల పూసలు అంటే చాలా ఇష్టంగా ఉంటుంది నేనైతే నల్ల పూసలు ఏంటంటే 4 తెప్పించాను అన్నమాట 4 డిజైన్స్ అయితే చాలా బాగున్నాయి సో ఇక్కడ కింద మనకి చిన్న బుట్ట ఇచ్చి కిందైతే ఇలా మనం హ్యాంగింగ్ చిన్న
గోల్డ్ కలర్ అయితే డిజైన్ అనేది వచ్చింది నెక్స్ట్ ఏంటంటే ఇలా డిజైన్ అయితే చాలా బాగుంది సో ఇది గోల్డ్ అంటే కూడా నమ్ముతారు అంత బాగుందన్నమాట సో ఇలా వచ్చింది పైన మాత్రం మనకి ఇలా ఊసలు అనేది ఇలా వచ్చింది సో సేమ్ గోల్డ్ లైన్ ఉంది కదండి చాలా బాగా నచ్చింది నాకైతే ఈ 4 అయితే నచ్చాయి నెక్స్ట్ మిగతాయి కూడా చూపిస్తాను ఇది సో ఇదైతే ఇంకా మొత్తం గోల్డ్ అంటే కూడా నమ్ముతారు ఎందుకంటే డిజైన్ అయితే సేమ్ మనకి గోల్డ్ డిజైన్ గోల్డ్ అయితే బ్లాక్ చైన్స్ అనేది ఇలా వస్తాయి కదా సేమ్ ఉంది చూసారుగా ఇలా వచ్చింది చైన్ అయితే బాగుంది ఇది కూడా నెక్స్ట్ అయితే ఇది కూడా చాలా చాలా బాగా నచ్చింది సో మొత్తం అయితే 4 అయితే ఈ బ్లాక్ చైన్స్ తీసుకున్నాను నల్ల పూసల చైన్స్ సో ఇదైతే జస్ట్ మనకి కింద ఇలా మనకి ఏంటంటే ఆకుల టైప్ డిజైన్ అయితే ఇచ్చారు అలాగే పైన డిజైన్ అయితే ఇలా వచ్చింది అన్నమాట సో ఇది కూడా బాగా నచ్చింది నాకు వచ్చింది చూసారుగా ఓన్లీ మనకి ఏంటంటే నెక్ వరకు అన్నమాట సో ఇది కూడా నచ్చింది ఇది కూడా డిజైను మొత్తానికి అయితే 4 అయితే మనకి రీజనబుల్ రేట్స్ తో అయితే వచ్చాయి గోల్డ్ అంటే కూడా టక్కు నమ్మేస్తారు ఇవి చూస్తే అంటే మనం ఒకే రకం ఎప్పుడు వేసుకునే బదులు ఇలా అయితే కొన్ని వెరైటీస్ అయితే వేసుకోవచ్చు చూసారుగా సో ఇది ఇది ఇప్పుడైతే నేను డ్రెస్ ప్యాన్ కేసుకుని చూస్తాను సో ఇలా కాకపోతే శారీస్ పైనకైతే డైలీ వేర్కి ఇంకా వేసుకోవచ్చు ఇది నెక్స్ట్ వచ్చేసి కాంపాక్ట్ అయితే తీసుకున్నానండి నేను 2 తీసుకున్నాను సో ఇవేంటే మనకి మేకప్కి అయితే చక్కగా యూజ్ అవుతుంది ఇది ఆయిల్ స్కిన్ వాళ్ళకి ఎక్కువ బాగా యూజ్ అవుతుంది ఇదైతే ఇవి సో దీంట్లో ఒకటి వచ్చేసి ఏంటంటే ఇది వచ్చేసి మేబ్లైన్ వాళ్ళ కంపెనీ అండి ఇదేంటంటే చాలా బాగుంటుంది సో ఇదేంటంటే మనకి ఆయిల్ స్కిన్ వాళ్ళకి చక్కగా బాగా పనిచేస్తుంది అన్నమాట సో ఇది దీనికి ఒక మిర్రర్ ఇచ్చారు సో ఇది వచ్చేసి లాక్మీ అండి ఇది మీకు అందరికి తెలిసే ఉంటుంది మంచి కంపెనీ అన్నమాట సో ఇది ఒక కాంపాక్ట్ పౌడర్ అయితే తీసుకున్నాను ఇది కూడా సో ఇది కూడా ఏంటంటే మనకి జస్ట్ మనం పార్టీస్కి వెళ్ళినప్పుడు ఏంటంటే ఇది యూజ్ చేసుకోవచ్చు మంచి గ్లోయింగ్ అనేది కూడా వస్తుంది సో ఇవైతే తీసుకున్నాను చూసారుగా ఫ్రెండ్స్ సో జ్యువెలరీ అయితే ఇవన్నమాట నాకైతే అన్నీ నచ్చాయి నా సెలెక్షన్ ఎలా ఉందనేది కూడా కామెంట్ చేయండి బాగుందా అనేది ఏది బాగుందనేది కూడా కామెంట్ చేయండి అలాగే సో మీకైతే ఇవన్నీ నచ్చుతాయని అనుకుంటున్నాను వీటి లింక్స్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తాను చెక్ చేసుకోండి నాకైతే ఎందుకంటే అన్నీ క్వాలిటీ కూడా చాలా బాగా అనిపించాయి అలాగే చెక్ చేసుకొని మీరు కూడా కావాలనుకుంటే తెప్పించుకోండి సో ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను నచ్చితే షేర్ లైక్ అలాగే సబ్స్క్రైబ్ థ్యాంక్ యూ ఫ్రెండ్స్ ఈ వీడియో మొత్తం చూసినందుకు మరో మంచి వీడియోతో మళ్ళీ మీ ముందు ఉంటా థ్యాంక్ యూ బాయ్ బాయ్